잠잘 때마다 계속 기침이 나다가 한번 기침을 시작하면 멈추기가 어렵고요. 환절기 감기에 꼭 걸려요. 숨기를 막는 고통, 만성 기침입니다. 만성기침을 방치하게 되면 서서히 한쪽 폐 기능이 망가지면서 호흡곤란, 발작이 일어나면 사망에 이를 정도로 기침과 가래로 불편한 기관지를 편안하게 해드리고 만성 기침을 잡을 수 있는 투스텝 기관지 강화법 준비해왔습니다. 너무 맛있어요. 허리가 쫙 펴지면서 등에서 날개가 돌릴 것 같아요.